冰極軟雪糕攪鬆打打氣。不如一齊玩雪糕啊！好啊！好啦，咁我哋不如即刻整雪糕啦。好啊！好，快啲，快啲。做雪糕先要將鮮奶用細火煮熱，加入雲呢拿子，期間要慢慢攪拌，煮至微微滾起。記住唔使大滾噶，成為鮮奶混合物。攪拌機入邊放入蛋黃、幼砂糖，開動攪拌機打30秒至發白。咁然之後將煮到熱嘅呢個鮮奶呢，逐少加入去，然之後開機將佢打勻。用低速攪拌約20秒，成為幼滑嘅蛋黃液。將蛋黃液坐喺冰塊入邊攪拌，以加速降溫，然後倒返喺攪拌機度，加入淡忌廉，以低速攪拌1分鐘至稠身。將雪糕混合物倒喺容器度，冚上蓋，放入冰格雪30分鐘。拎出半凝固嘅雪糕，用叉翻鬆，加入已經浸咗深色冧酒嘅提子乾，略為撈勻。之後每隔半個鐘將雪糕翻鬆，等空氣加入，重複3次就成為鬆軟嘅雪糕啦。有雪糕嚟啦！嚟，一人一杯。